అందరికి నమస్తేనండి. ఇప్పుడు ఈ ఫ్యాన్కి వైండింగ్ కొత్తదే, బేరింగ్స్ కొత్తవే, పైన కండెన్సర్ కొత్తదే, అయినా సౌండ్ వస్తుంది టక్కటక్కమని. ఎందుకు వస్తుంది అనేది ఈ వీడియోలో స్టెప్ బై స్టెప్ చూద్దాం. చూడండి, ఇక్కడ 2 బేరింగ్స్, ఒక కండెన్సరు, ఒక వైండింగు, కొత్త వైండింగు, అన్నీ కొత్తవే ఉన్నాయి. ఒక్క ఐటెం కూడా పాత ఐటెం లేదు. అయినా ఈ ఫ్యాన్ ఫిట్టింగ్ చేసిన తర్వాత సౌండ్ వస్తుంది. దాన్ని ఎలా చూసుకోవాలి, ఫ్యాన్ రిపేర్ చేసేటప్పుడు లేదా ఫిట్ చేసేటప్పుడు ఎలాంటి జాగ్రత్తలు తీసుకోవాలనేది ఈ వీడియోలో స్టెప్ బై స్టెప్ చెప్పబోతున్నాను. ఈ వీడియో మీకు ఏ విధంగానైనా హెల్ప్ అయింది అనుకుంటే సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ఆన్లో ఉంచుకోండి, లైక్ చేయండి, కామెంట్ చేయండి. ఓన్లీ జూనియర్ టెక్నీషియన్స్కి మాత్రమే ఈ వీడియో, సీనియర్ టెక్నీషియన్స్కు కాదు. చూడండి, కొత్త బేరింగు, ఇది సీల్ బేరింగు, 6202 నెంబర్ గల సీల్ బేరింగ్ ఇది. ఆ బేరింగ్ను ఏ ఫ్యాన్కైనా అలాగే వేయకుండా దాని యొక్క వన్ సైడ్ సీల్ను ఓపెన్ చేసి లైట్గా గ్రీస్ పెట్టాలి. దానికి ఎందుకు లైట్గా గ్రీస్ పెట్టాలంటే కంపెనీ నుంచి వచ్చినప్పుడు కొద్ది గ్రీస్ ఉంటుంది. సమ్మర్లో ఆ గ్రీస్ డ్రై అవుతుంది కనుక బేరింగ్ తొందరగా ఫెయిల్యూర్ అయ్యే అవకాశం ఉంటుంది. కాబట్టి గ్రీస్ మస్ట్. నేను వాడే గ్రీస్ కీ కంపెనీ అండి. అది చాలా స్మూత్గా ఉంటుంది, బేరింగ్స్ను తొందరగా ఖరాబ్ చేయదు. 6202 బేరింగు ఆ గ్రీస్ పెట్టిన సైడ్ను ఇలా బోర్ల లోపల సైడ్ వేయాలి. ఎందుకంటే ఆ కవర్ అనేది ఫ్యాన్కి పైకి ఉంటుంది కనుక ఇన్నర్ సైడ్ వేసి దాన్ని ఫిక్స్ చేయాలి. దాంట్లో చూడండి, ఆ విధంగా ఫిక్స్ చేయాలి. నెక్స్ట్ వచ్చేసి 6201 బేరింగు. 6201 బేరింగ్ను డైరెక్ట్ ఫిక్స్ చేయాలి. దాంట్లో చూడండి, ఇలా ఫిక్స్ చేసుకోవాలి. దీనికి కూడా వన్ సైడ్ సీల్ తీసి కొంచెం గ్రీస్ అప్లై చేయాలి. వీలున్నంత తక్కువ గ్రీసు, వీలున్నంత ఎక్కువ గ్రీస్ని అప్లై చేయాలి. చాలా నీట్గా చేసుకోవాలి. ఓకే, 2 బేరింగ్స్లలో గ్రీస్ అప్లై అయిపోయింది. ఇప్పుడు ఫ్యాన్ స్టేటర్ తీసుకొని, దాన్ని కొంతమంది కోర్ అంటారు, ఆ కోర్ను తీసుకొని పై కవర్, ఫ్యాన్ పై కవర్లో ఈ విధంగా సెట్ చేసుకుని ఏర్పాటు చేసుకోవాలి. ఎక్కడ కూడా ఇక్కడ సుత్తెతోటి కొట్టకూడదు, హ్యామర్ తోటి కొట్టకూడదు. ప్రెస్సింగ్ మిషన్లో పెట్టి ప్రెస్ చేస్తే అలా ప్రెస్ అవుతుంది. ఆ తర్వాత కోర్ని అలా రౌండ్ తిప్పి చూడాలి. ఏమైనా షేక్ ఉంటే మనకు అర్థమవుతుంది. ఏమన్నా సాఫ్ట్ లూజ్ ఉందా లేదా అనేది మనం చూసుకోవాలి. ఒకవేళ సాఫ్ట్ లూజ్ ఉంటే కూడా ఫ్యాన్ రన్నింగ్లో సౌండ్ వచ్చే అవకాశం ఉంటుంది కనుక ఫ్యాన్ లూజ్ లేకుండా చూసుకోవాలి. ఒకవేళ లూజ్ ఉన్నది అనుకుంటే కొంచెం ఫెవిక్విక్ డ్రాప్ వేయడం కానీ, లేదా సాఫ్ట్ మీద కొంచెం ఒక ఫైల్ తీసుకొని కాట్లు పెట్టడం కానీ చేయాలి. అప్పుడు టైట్ అవుతుంది. ఇప్పుడు ఈ స్టేటర్, ఈ కోరు పై బేరింగ్కు ఫిక్స్డ్గా సిట్ అయి ఉన్నది. ఆ తర్వాత మ్యాగ్నెట్ రింగు, మ్యాగ్నెట్ రింగ్ని బ్రష్ తీసుకొని క్లీన్ చేసుకోవాలి. అక్కడ డస్ట్ కానీ లేకుంటే చిలుము జంగు కానీ ఉండకుండా చూసుకోవాలి. ఈ రింగును కింద తీయకూడదు. ఒకవేళ బెండ్ వస్తే ఫ్యాన్లో సరిగ్గా సెట్ కాదు. కాబట్టి ఈ రింగును కింద పడేయటం కానీ, బెండ్ కానివ్వటం కానీ చేయకూడదు. కోర్ చుట్టూ ఆ రింగును అలా అప్లై చేయండి.
ఓకే, ఇప్పుడు ఆ రింగును అలా తిప్పినప్పుడు లూజ్ ఉండాలి. ఒకవేళ టైట్గా పట్టేసి ఉంటే ఫ్యాన్ ఫిట్టింగ్ చేసినా కానీ అది తిరగదు, టైట్గా పట్టేస్తుంది. కాబట్టి మినిమం లూజ్ ఉండేలా చూసుకోవాలి. అలా లూజ్ లేకపోతే కొంచెం దాన్ని ఆ ఫైల్ తోటి రఫ్ చేసి లూజ్ చేయవలసి వస్తుంది. ఆ తర్వాత ఒక స్ప్రింగ్ ఉంటుందండి. ఇప్పుడు కింది బేరింగు అంటే కింది కవర్ ఏర్పాటు చేసేటప్పుడు చూసుకోవాల్సినటువంటి ప్రధానమైనది ఏంటంటే, వేరే డమ్మీ బేరింగ్ తీసుకొని అసలు సాఫ్ట్ లూజ్ ఉందా టైట్ ఉందా అనేది మనం ఫస్ట్ చెక్ చేసుకోవాలి. సాఫ్ట్ ఇప్పుడు దీనికి టైటే కనపడుతుంది మనకి. చూడండి, అలా టైట్ ఉండాలి. టైట్ ఉన్నప్పుడు మాత్రమే ఫ్యాన్ ఫిక్స్డ్గా తిరుగుతుంది. ఇక్కడ చూపించిన విధంగా అలా బేరింగ్కు అక్కడ ఉన్నటువంటి సాఫ్ట్కు లూజ్ ఉండకూడదు. ఏమైనా లూజ్ ఉంటే ఆకులతోటి కొన్ని కాట్లు పెట్టవలసి వస్తుంది దానికి. ఇలా టైట్ ఉండాలండి, ఫుల్ టైట్ ఉంటుంది. స్ప్రింగ్ కంపల్సరీ, ప్రతి ఫ్యాన్కు స్ప్రింగ్ మస్ట్ అండి. ఆ స్ప్రింగ్ కనుక లేకపోతే కోరు కిందికి డౌన్ అయ్యే అవకాశం ఉంటుంది, ఫ్యాన్ దెబ్బతినే ప్రమాదం ఉంటుంది. కాబట్టి స్ప్రింగ్ కంపల్సరీ ఉపయోగించాలి. జాగ్రత్తగా హోల్స్ చూసుకొని, హోల్స్ ఏ లెవెల్ అయితే వస్తున్నాయో ఆ లెవెల్కు హోల్స్ని సెట్ చేసుకొని స్క్రూ ఫిట్టింగ్ జాగ్రత్తగా చేసుకోవాలి. స్క్రూలు మొత్తం 3 స్క్రూలు ఒకే సైజు స్క్రూలు సెట్ చేసుకోవాలి. వాటికి వాచర్లతో పాటు పెట్టాలండి. చూడండి, ఫ్యాన్ ఫిట్ చేసేటప్పుడు నేను సాఫ్ట్ ఎప్పుడైతే తిప్పితే అది స్మూత్గా తిరిగిందో అలా స్మూత్గా తిరుగుతుందా లేదా చూసుకోవాలి. జాగ్రత్తగా 3 స్క్రూలను ఒకే లెవెల్లో టైట్ చేయాలి. చూడండి, అలా స్మూత్గా తిరిగినప్పుడు మాత్రమే ఫ్యాన్ స్మూత్ ఉంటుంది. లేకపోతే మధ్యలో అటు ఇటు పట్టేసిన ప్రాబ్లం ఉంటే ఇబ్బంది అవుతుంది. కాబట్టి ఇలా జాగ్రత్తగా ఫిట్టింగ్ చేసుకోవాలి. ఏ ఫ్యాన్ అయినా కొత్తగా రిపేర్ చేసినప్పుడు కంపల్సరీ కండెన్సర్ను కూడా చేంజ్ చేసుకుంటే బెటర్గా ఉంటుంది. ఎందుకంటే వైండింగ్ క్వాలిటీ ఉంటుంది, స్పీడ్ తిరగటం క్వాలిటీ ఉంటుంది, ఫ్యానుకు లైఫ్ ఉంటుంది. అదే కానీ పాత కండెన్సర్ను ఎప్పుడు కూడా అప్లై చేయకూడదు. కంపల్సరీ కొత్త కండెన్సర్ మాత్రమే దానికి ఏర్పాటు చేసుకునేలా చూసుకోవాలి. 3 కనెక్షన్స్, ఆ సప్లై కనెక్షన్స్ జాగ్రత్తగా ఏర్పాటు చేసుకొని ఫిట్టింగ్ చేయాలండి. ఇది అంటే ఫ్యాన్ రిపేర్ చేసే విధానము స్టెప్ బై స్టెప్. ఈ పద్ధతి, నేను చెప్పిన పద్ధతి మీకు నచ్చితే, ఏ విధంగానైనా ఉపయోగం అయింది అనుకుంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, బెల్ ఐకాన్ ఆన్లో ఉంచుకోండి. థ్యాంక్ యూ అండి, ప్రతి ఒక్కరికి థ్యాంక్ యూ. ఇంతసేపు వీడియో స్కిప్ చేయకుండా చూసినందుకు ప్రతి ఒక్కరికి థ్యాంక్ యూ.